writing test 우리말을 영어로 써보세요 최악의 겨울폭풍은 북동쪽에서 온다 최악의 영어로 뭐라고 얘기할까요? The worst, 겨울폭풍, 폭풍, 스톰 이렇게 쓰죠 겨울은 윈터입니다 그래서 겨울폭풍하게 되면 윈터 스톰 하시면 됩니다 북동쪽은 북쪽은 North, 동쪽은 East 합치면 됩니다 North, East 자 이제 여러분들이 직접 우리말을 영어로 써보세요 함께 보겠습니다 최악의 겨울폭풍은 북동쪽에서 온다 겨울폭풍은 온다 폭풍은 Storm 겨울은 Winter 한두 번 오는 것이 아니죠 여러 번 올 수 있습니다 복수 쓰는 것이 자연스럽습니다 그런데 어떤 폭풍우입니까? 최악의 폭풍우입니다 최악의 The worst 최악의 겨울폭풍우는 온다 온다 검사하면 되겠죠 북동쪽에서 어디어디에서 어디어디로부터 어떤 표현? 그렇죠 From이라고 하는 표현을 쓰죠 어디어디로부터 북동쪽 북쪽은 North 동쪽은 East North, East 최악의 겨울폭풍우 The worst winter storms 북동쪽에서 From the North, East 최악의 겨울폭풍우는 북동쪽에서 온다 다시 한번 확인해 보세요 The worst winter storms come from the North, East The worst winter storms come from the North, East The worst winter storms come from the North, East Writing Test 우리 말을 영어로 써보세요 매년 보다 더 많은 사람들이 도시로 이주한다 매년 영어로는 앞으로 이어하면 됩니다 더 많은 사람들 more people 하면 되겠죠 이주하다 이주하다 move 도시 영어로는 city 자 이제 여러분들이 직접 우리말을 영어로 써보세요 함께 보겠습니다 매년 보다 더 많은 사람들이 도시로 이주한다 매년 영어로는 every year 하면 됩니다 보다 더 많은 사람들이 이주한다 보다 더 많은 사람들 비교 개념이 있죠 more people 하면 되겠죠 more people 하면 되겠죠 다음에 이주하다 옮기는 것 이동하는 것 어떤 동사 그렇죠 move라고 하는 동사가 있죠 어디어디로 to 도시로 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 이동하는 것이기 때문에 복수용으로 하는 것이 자연스럽습니다 매년 every year 이주하다 move라고 하는 동사를 쓰면 됩니다 매년 보다 더 많은 사람들이 도시로 이주한다 다시 한번 확인해 보세요 every year more people move to cities every year more people move to cities every year more people move to cities writing test 우리의 말을 영어로 써보세요 그들은 도시에서 좀 더 나은 직업을 구하기를 원한다 좀 더 나은 직업 영어로는 better job 하면 됩니다 직업 job이죠 좀 더 나은 좀 더 좋은 better 쓰죠 구하다 찾다 영어로는 find 원하다 want 입니다 구하기를 원한다 찾기를 원한다 want to find 이렇게 쓰면 되겠죠 자 이제 여러분들이 직접 우리말을 영어로 써보세요 함께 보겠습니다 그들은 도시에서 좀 더 나은 직업을 구하기를 원한다 그들은 원한다 무엇하기를 원합니까 구하다 찾다 바로 그렇게 하기를 원합니다 그들은 원한다 they want 무엇을 원합니까 좀 더 나은 직업을 구하기를 원합니다 구하다 찾다 to find 좀 더 나은 직업 better job 그런데 여러가지 직업이 될 수 있겠죠 복수를 쓰는 것이 좋습니다 better jobs 어디에서 도시에서 도시에서 in the city 그들은 도시에서 좀 더 나은 직업을 구하기를 원한다 다시 한번 확인해 보세요 they want to find better jobs in the city they want to find better jobs in the city they want to find better jobs in the city they want to find better jobs in the city they want to find better jobs in the city commit better jobs in the city providing good jobs уд dia última ishes 감사합니다.